హోండా సిటీ ఈహెచ్వి వెర్షన్ మనకి 3 డ్రైవ్ మోడ్స్ అవైలబుల్గా ఉంటాయి. ఈవీ డ్రైవ్ మోడ్ అండ్ హైబ్రిడ్ డ్రైవ్ మోడ్ అండ్ ఇంజిన్ డ్రైవ్ మోడ్. ఈవీ డ్రైవ్ మోడ్ క్యాజువల్ సిటీ డ్రైవింగ్, లిథియం అయాన్ బ్యాటరీ, ట్రాక్షన్ మోటార్ వీలైతే రన్ అవుతుంది. నెక్స్ట్ హైబ్రిడ్ డ్రైవ్ మోడ్ వచ్చేసరికి మనకి ఇంటర్నల్ కంబషన్ ఇంజిన్ రన్ అవుతూ జనరేటర్ని రన్ చేస్తూ లిథియం అయాన్ బ్యాటరీ ఛార్జ్ అవుతూ ప్యారలల్గా ట్రాక్షన్ మోటార్ నుంచి వీలైతే రన్ అవుతుంది. అదేవిధంగా మనకి ఇంజిన్ డ్రైవ్ వచ్చేసరికి ఇంజిన్ రన్ అవుతూ క్లచ్ ఎంగేజ్ వీలైతే రన్ అవుతుంది. ఇది హై స్పీడ్ క్రూయిజింగ్కి ఉపయోగపడుతుంది. డ్రైవ్ ట్రైన్ వచ్చేసరికి ట్రాన్స్మిషన్ ఈసీవీటీ, ఆటోమేటిక్ డ్రైవ్ మోడ్స్ వచ్చేసరికి ఈవీ మోడ్, హైబ్రిడ్ మోడ్ అండ్ ఇంజన్ మోడ్. సో మనకి ఫ్యూయల్ ఎఫిషియన్సీ వచ్చేసరికి 27.13 kmpl ఫ్యూయల్ ఎఫిషియన్సీ వస్తుంది. సిటీలో తీసుకున్నా కానీ మోర్ దెన్ 20 అయితే కంపల్సరీగా వస్తుంది. సో